สบายดีพ่อแม่พี่น้อง สบายดีเอฟซีทุกท่านเด้อ ทั้งฝั่งลาว ทั้งฝั่งไทย ทั้งต่างประเทศ พบกับช่องแทนคือเก่าพี่น้อง บรรยากาศตอนนี้ สวัสดีครับป้าลุง โอ้ สวัสดีครับป้าลุง อันไผ่เด้พี่น้อง ไผ่อันตบทั้งพุ้นน่ะ ไผ่อันนั้นเด้ ไผ่อยู่เทิงเขานะคะพี่น้อง ไผ่โหลดเขา ไผ่โหลด เฒ่าแก่ก็บ่อยู่แล้ว ออกไปข้างนอกฝั่งใดนี่ สู้ นึกมา อีโซฟี สู้ โซฟี โซฟี สู้ สู้ อาชีพประจำวันเฮาก็แต่ละมื้อก็ยามก่อนสินอนนะ แต่ละมื้อนะ ทุกมื้อพี่น้อง บ๊ายบาย ทุกมื้อคือได้มากวดอาหารให้งัว ต้อมให้งัวแบบนี้แหละเนาะ ทุกมื้อ หากแล้วแต่ตัวเองนะ ถ้าตัวเองนอนดึกก็แล้วแต่นะ เฮาอยากมากวดยามใดก็ได้เนาะ อยากมากวด 6 โมง ทุ่มหนึ่ง 2 ทุ่ม 3 ทุ่ม 4 ทุ่ม 5 ทุ่มก็แล้วแต่เจ้า เพราะว่าหยัง เพราะว่าแล้วแต่เจ้าเนาะ เพราะว่างานมันของเฮาแหละนะ เฮากับอันนั้น แล้วงานก็ก่อนสินอนก็แต่ละมื้อก็สิประมาณนี้แหละพี่น้อง แล้วแต่เฮาสิมากวดนั่นเด้ แล้วแต่เฮาสิมากวดมาต้อมให้มัน อาหารให้งัวก็ แต่พังนี่นั่น พังที่พ่อเพิ่นกวดอยู่นี่ พ่อน้องแทนเพิ่นกวดอยู่นี่ คือพังงัวอัน งัวสาว งัวท้องพี่น้อง งัวสาว คือพังนี่นั่น พังเนี่ยงัวลีดโดยเฉพาะ เบิดแล้วพี่น้อง เบิดแล้วเนาะ เบิดแล้ว งัวมันเจ็บท้องเลยลูกบ่เฮ้ย แม่ หึ แต่ละมื้อนะพ่อเพิ่นกวดนั่นนี่นะพี่น้อง แต่ละมื้อนะ ยามมื้อแลงมันกวด มื้อนี้จนมันเบิด มื้อนี้คือเบิดไวเด้อเฮ้ย กวดให้มัน ต้อมให้มันเลย มันออกไปนอนข้างนอกเบิดเลย ผู้ นอนอยู่ข้างนอกผู้เบิด ผู้ กองลูกๆลูกหลอนอยู่ ยามมื้อแลงก็สิประมาณนี้แหละพี่น้อง แต่ว่างัวสิคลอดลูกมีอยู่สาม มีอยู่ประมาณ 10 กว่าโตนั่นแหละ แต่ว่านมลงแฮงน่ะสามโต มันสิคลอดเดือนนี้แหละ หำ เอาแล้ว โอ้ย อยากนอน อย่ามาลากให้แม่นะเด้อ ไปลากบน หากแต่ว่ามันอยากมีหมาจอกพี่น้อง หมาจอกตัวหนึ่งดอก หมาจอก นี่ให้พี่เห็นบ่พี่น้อง นอนกองลูกๆลูกหลอนอยู่ งัว 51 โตพี่น้อง งัว 51 โตที่แม่น้องแทนลีดทุกมื้อนี่ แต่ว่ามันสิคลอดเพิ่มหน่อยอีก ประมาณ 10 ผู้บ่จักแหละ ประมาณ 60 ปลายผู้บ่จัก เอ้ย ออดี้ ไอ้น้ำ งัวแต่ละโตนะ เฮาจำได้เบิดทุกโต งัว 50 กว่าโตนี่พี่น้อง จำได้เบิดทุกโต แม่ปืนนะคะ งัว 50 ปลายนะ จำได้เบิดทุกโต แต่ว่ามีกล้องวงจรอยู่พี่น้อง กล้องวงจรอยู่นี่ก็แปดโตพี่น้อง แต่ว่าเฮาก็นั่น อันนี้งัวสาวพี่น้อง อันนี้งัวสาว มันกิน เอ้ย งัวสาว อีเอื้อย อีอ้า อีนิ่ม นุ่มนิ่ม แต่ อีนัด งัวน้อยแต่ละโต เพราะว่าเฮาแบบมันคลอดกับมือ เฮาเลี้ยงกับมือเด้พี่น้อง เฮาก็อันนั้น อันนี้ห้องอาหารพี่น้องเด้อ ห้องอาหาร เดี๋ยวเฮาสิไปเตรียมเครื่องของก่อนพี่น้อง บรรยากาศค่ำมาแล้วเย็นจ้อยๆ เบิ่งในผู้ไฟ ไฟสีแดงน่ะคือไฟถนนใหญ่เด้อพี่น้อง ยามค่ำมาเลย เดิกๆมาเลยเย็นจ้อยๆ มื้อนั้นแม่น้องแทนลื่นลงไปแต่ ลื่นตั้งแต่นี่เลยลงไปรีดนมอยู่ ไหลตะแรดลงไป ไคแน่แต่บ่เจ็บ คันเจ็บเนี่ยโอ้ จักสิว่าจังใดอีกแหละ พ่อน้องแทนน่ะเปิดน้ำ เดี๋ยวให้ไปประกอบเครื่องก่อนพี่น้อง แต่ว่าถังนมเฮาลงมาแล้ว ดีพี่น้อง อยากมืดๆ จักหน่อยบ่ เฮามาเตรียมของพี่น้อง ยังบ่ทันได้อาบ เตรียมเครื่องของ พ่อกับลูกเขาพากันแกล้งกัน อันนี้แนวกรองนมเลยพี่น้อง กรองขี้ เอากรองหยัง กรอง พ่อแม่แพงบ่มีขาตั้งกล้องเลยพี่น้อง ก็สิประมาณนี้ ตั้งไว้ตาม ตั้งไว้ตามมุมตามแจ อันนี้นะทางหลัง การหันก้นใส่ ยามมื้อเช้านะพี่น้อง ยามมื้อเช้านะได้ 12 ถัง เบิ่ง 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 ยามมื้อเช้านะได้ 12 ถัง โอ้ ได้ 12 ถัง อย่าเฮ็ด อยากมัวแหน่จักหน่อยบ่พี่น้อง อันนี้คือประกอบเครื่อง ประกอบเครื่องนี่พี่น้อง ผู้บ่เป็นมันก็ว่า ผู้เป็นมันก็ว่าง่ายเลยเนาะ ผู้บ่เป็นมันก็ว่ายาก เอาปืน เอาผ้ามาเลย ผู้เป็นแล้วมันก็หมุนติ้วติ้วแหละ หาเครื่องพี่น้อง หาเครื่องรีด หาหัว ดูดูดู แล้วก็เอามาแดนผ่านหน้ากล้องบ่ใหญ่เลยเด้ ว่าบ่มีฟังเลยละคันบ่อยากกินแสะหน่อย ซักซัก นะ คันเว้าแล้วยังเฮ็ดอยู่ น้องแท่นน่ะบ่แม่นนะ แม่น้องแท่นบ่ตี ตีพี่น้องเอ้ย ตี ตีนั่นห้วย คันแม่น้องแท่นตีน่ะจนอันนั้นพู้นแหละ ผ้าแพรไว้เช็ดนมพี่น้อง อ้าว ไว้เช็ดนมงัว ชีวิตประจำวันเฮาก็สิประมาณนี้แหละพี่น้อง ทั้งเช้าทั้งแลงก็สิประมาณนี้เนาะ เตรียมเครื่อง เตรียมของแล้วแล้วก็ไปรีดเนาะ เตรียมของแล้วก็ไปรีดพี่น้อง หาเครื่องรีดพี่น้อง ห้าเครื่อง งัวรีด 51 โต 51 แต่ว่าตอนนี้นะมันสิคลอดเพิ่มอีกอยู่ สิคลอดเพิ่ม แต่ว่าก็ยังสิคลอดเพิ่มอยู่เด้อพี่น้อง นี่พี่น้อง เตรียมของ น้ำนะคือน้ำคลอรีนไว้แช่หัวไลเนอร์พี่น้อง ยามอยากซอยนะซอยได้พี่น้องเอ้ย ยามบ่อยากซอนะ ซอยเอาทั้งนม ซอยเอาทั้งนม ซอยหยังก็ได้ หากบ่อยากซอยนะ นี่พี่น้อง แล้วแล้วพี่น้อง แล้วแล้วก็มาหาอาบน้ำนอน ตื่นเช้ามาค่อยทำใหม่นะคะ ตื่นเช้ามาก็ตี 5 ตี 4 ตี 5 พี่น้อง นี่แหละ สิประมาณนี้แหละ ปิดไฟ นี่ ทางพุ้นก็บ้านเฮาพี่น้อง ก็บ่ไกลเนาะ ก็บ่ไกลสำหรับ นั่นก็ไกล ไกลคอกงัวไกลหยังก็ดีอีกอย่าง มันจั่งบ่เหม็นตัวเอง บ่ว่าหยังหลายพี่น้อง คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนด้วยนะคะ อาชีพประจำวัน